37張啊，春啊春。北京夜半一片啊霧。大明行香訴真愁，王朝崩壞難再復啊！從前啊，𠊎非亡國之君，大臣皆亡國之臣，荒啊！荒矣！手擎利劍心啊甘啊苦，大明斷送在我手。 只聽亡夫來報復， 無才為父又為夫。 萬歲，傳敕入宮來了。萬歲，𠊎求你快快出宮去吧。 父王，父王，𠊎驚，𠊎這下驚，來走，來走啊！ 逃走，堂堂大明君王，仰般將手臂空樣遁走？孤王，孤王要與長策奮戰到底啊！ 萬歲，傳敕入宮乃係一時半載，你叔叔已經等待西方九品拿到，再回朝未遲。皇上，人講留得青山在，你毋驚無柴燒。𠊎求皇上快離京吧。 是。 皇上，毋好了，皇后佢， 仰般係無？ 皇后帶了皇子摎皇妃，就在坤寧宮中，飲毒藥酒自盡了。皇后既死了，皇后果然食了毒酒。哈哈哈哈哈！孤王个好愛妃，單淨你知孤王个心理，不愧你就係大明朝个皇后。 父王，父王，你莫再傷心了。 樂嬪， 父王， 你，母后已經來死了，你莫怪父王，你生來天生麗質，父王無愛分你淪落到賊人之手。 父王，父王， 你， 父王， 你兩人就該死！ 父王，父王！哎喲！父王，父王！父王，做毋得啊！父王，父王！父王！公公啊！父王！太山子！公子啊！父王！父王！父王，做毋得啊！父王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 ！哎喲！公主！父王！父王，父王啊！公公啊！ 做毋得啦！哎喲喂！ 公公啊！𠊎無愛死，父王莫刺𠊎，𠊎無愛死啊！ 你大明只賰這點血脈啦！你莫將他斬死，將八王子交分𠊎收了，𠊎必定會盡𠊎个力量。𠊎來保護你，萬歲，老奴求求你啊！ 公主！ 父王，𠊎無愛死啊！𠊎無愛死啊！ 小姐啊，來幹麼事啊？母子啊，來苦啊！分割啊，來幾也苦，為官來苦啊！辛苦啊，來生啊，老君啊，來望啊！心臼來講啊，山啊，山腳我來啊。 公主。公主啊！皇上，皇上，公主，你醒了，太好了。 神農， 公主啊！ 神農！ 公主，你快逃出宮去 ！𠊎逃走，該你呢？ 公主啊！跟我來交陪。啊，公主，𠊎冒充你，公主，你也有生路，你莫耽誤，你快走。 姐哦，𠊎做毋得分你死啊！ 公主，就算三太子無死，分蘇玉帶逃出去，你愛尋機會，走尋佢。 尋佢呢？ 摎佢，著。 小三子無死，太好了！ 公主， 姐哦， 姐哦，感謝你，皇家過於厚恩。姐哦無法度過來奉待你囉，公主。一儕在外你愛堅強，你快走，常在愛等來，你快走。 姐哦，𠊎， 你快走。 姐哦，你愛保重。 江姑娘，你是何人？ 𠊎係麼儕又仰般？ 看你生做恁靚，捉轉來去獻分皇上。 呸！小小个長策，自稱个皇上，那是大明朝真正个皇上張真君。 也呸！小小个張真，仰般摎我家大王相比呢？ 報！將軍尋到張真个屍首，佢兜問一聲事情囉。 父王！啊！你喊佢父王，那就係玉萍公主囉。 𠊎係公主，你又敢仰般？ 既然你係玉萍公主，捉轉來去獻分皇上。 哈！長策兵臨城下，來勢洶洶，城內官兵隻隻个逃走，為保地方个平安，𠊎，哎呀！宮內情形不敢想。已經強於胡金王啊喲，當初生死心茫茫。無問原地也斷腸，也斷腸。老阿伯，你愛哪去啊？ 𠊎，將軍爺，𠊎啊，這城內恁亂，𠊎帶𠊎个小孫兒啊，愛出城來去逃生啊！ 哎，上頭有令，任何人都做毋得出城啊！ 啊？上頭？哪一個上頭啊？ 哎，係新京李璨。 哈？係食大明个俸祿，你仰會恁遽做皇帝之子？ 罷了！歸若兜計較，趕遽出宮去吧！ 多謝君爺，來來來，跈阿姑來。 𠊎父王，𠊎母后啊！ 慢來！ 君爺， 你講麼个？ 無麼个啦，無講麼个。 你係小王子。 公公啊！ 將軍啊！將軍， 你真實係三王子。 對，你若毋相信，來，小三兒，君爺，你看吧。 哈！金王啊！金王，罪三皇子啊，罪該萬死！金王啊！公公， 如何？ 公公，趕遽，𠊎這位有一些銀兩，你拿轉來，帶小王子出城去吧。 多謝君爺，多謝將軍，小三兒，跈𠊎，跈馬公，跈馬公，跈馬公啊！ 姑娘，你愛做什麼？ 將軍，請你高抬貴手，放小宮女出城吧。 小宮女？你係哪來个小宮女？你，樂平公主！ 毋係，𠊎毋係麼个公主。將軍，你眼花來錯認，𠊎只係一個平凡个小宮女，𠊎哪敢高攀皇家親呢？主，小人舊年奉命保護公主，欣賞年宵花燈，天子國事記在心，𠊎絕對毋會認差人啊！再講，君子劍係皇上佩戴个寶劍啊！ 這，既然分將軍你認出，𠊎，這怎麼个？ 來人啊！摎𠊎吩咐下去，全力摎𠊎捕捉三太子，若係告密有成，賞萬兩，封萬戶侯。若係有私藏凶犯，這个亂黨者，當該全家究處。這个事情，明珠。 臣在。 就吩咐你去辦啊。 微臣領旨，微臣馬上到在各要道貼了榜文，定捉佢誅殺三太子到案啊！